స్వచ్ఛాంధ్ర స్వర్ణాంధ్రకు సహకరిద్దాం, ప్రగతిలో నిలబెడదాం. ప్లాస్టిక్ ఈజ్ వెరీ డేంజరస్. భూమిలోన కరగదాయే, పశువులకు అరగదాయే, కాలుష్యం జరగదాయే, సమతుల్యం జరగదాయే. దయచేసి ప్లాస్టిక్ వాడకండి. ప్లాస్టిక్ మహమ్మారిని మనం తరిమి కొడదాం. సింగిల్ యూజ్పై అవగాహన పెంచుకుందాం. స్వచ్ఛ భారత్, స్వచ్ఛతనాలి. స్వచ్ఛ భారత్ సాధించడానికి సరైన ఆయుధం స్వచ్ఛ భారత్. ప్లాస్టిక్ వాడకం తగ్గించండి, కాలుష్యాన్ని నివారించండి. ప్లాస్టిక్ మహమ్మారి ప్రగతిలో పెడదారి, సమాజం తీరు మారి పతనమోరు దిగజారి. కాఫీకి గ్లాసుగా, టిఫినీకి ప్లేటుగా, కూరలకి బ్యాగు, అన్నానికి కంచంగా, పూలకు సంచిగా ప్లాస్టిక్ని మీరు వాడుతున్నారు. దయచేసి మీరు వాడకండి. గుడ్డ సంచులు, నార సంచులు వాడండి. వాడాలి. అవాయిడ్ ప్లాస్టిక్, అవాయిడ్ ప్లాస్టిక్, అవాయిడ్ ప్లాస్టిక్. ప్లాస్టిక్తో జీవనము పొంచి ఉంది ప్రమాదము. క్యారీ బ్యాగ్ వాడకం క్యాన్సర్కి కారకం. అన్నానికి అరిటాకు వాడండి. వాటర్ బాటిల్ వాడకం తగ్గించండి. ప్లాస్టిక్ వినియోగంపై అవగాహన ప్రతి ఒక్కరికి తప్పనిసరి. హమారా భారత్, స్వచ్ఛ భారత్, స్వచ్ఛ భారత్, స్వచ్ఛ భారత్. మీ పరిసరాలను పరిశుభ్రంగా ఉంచండి. పరిసరాలను పరిశుభ్రంగా ఉంచండి. ఉంచితే అందరికీ ఆరోగ్యం. మొక్కలు నాటి పర్యావరణాన్ని పరిరక్షిద్దాం. సమాజంలో సేవ చేసే ఎన్సీసీ క్యాడెట్స్. హమారా భారత్, స్వచ్ఛ భారత్. హమారా భారత్, స్వచ్ఛ భారత్. హమారా భారత్, స్వచ్ఛ భారత్. మహాత్మా గాంధీ అందరికీ ప్రేరణ. స్వచ్ఛ భారత్లో పునాది వేసిన మహాత్మా గాంధీ. స్వచ్ఛ పక్వాడ్, స్వచ్ఛ పక్వాడ్. నీటిని కూడా పొదుపుగా వాడండి. జలం లేనిదే మనం లేము, జలం లేనిదే మనం లేము. జల జన పరిరక్షణే ధ్యేయం. మొక్కలు పెంచుదాం. ఈ ఎండాకాలంలో నీటిని పోసి మొక్కలను కాపాడుదాం. మనిషికో మాట, పశువుకో దెబ్బ అన్నారు పెద్దలు. ఎన్నిసార్లు చెప్పించుకుందాం? మనం మారాలి. ముందు మనం మారితే తరువాత సమాజం మారుతుంది. పరిసరాలను పరిశుభ్రంగా ఉంచితే అందరికీ ఆరోగ్యం. పెద్దలు, మీరు మారండి. మమ్మల్ని, మన ఊరిని ఆరోగ్యంగా ఉంచండి. ఆరోగ్యమే మహాభాగ్యం. స్వచ్ఛాంధ్ర స్వర్ణాంధ్రకు సహకరిద్దాం, ప్రగతిలో నిలబెడదాం. ప్లాస్టిక్ వెరీ డేంజరస్.